วัสสัง อุเปมิ นี่ก๋านอธิษฐานเข้าพรรษาของพระสงฆ์องค์สังฆเจ้า ก็เป๋นก๋านก๋ำหนดเขตฤดูกาลของก๋านอยู่กับตี้กับตาง บ่ตะลอนตะลอนไปแอ่วโดยบ่ฮู้จักจุดหมายปลายทาง บ่มีเวลาพักเวลาผ่อนเนาะ ก็ตะลอนไปเรื่อยๆ บ่ฮู้จัก จะบ่มีตี้อยู่ตี้อาศัย ขนาดมีตี้อยู่ตี้อาศัยอย่างอี้แล้วนะ ญาติโยมตังหลาย ก็ยังมีตุ๊เจ้าแหมประเภทนึ่ง เฮาจะว่าจาใดเดีย ว่าฮ้ายก็บ่ดีเนาะ สีเดียวกั๋น สีเดียวกั๋น ก็ว่าตุ๊เจ้าจิดกม่วงย่างก็แล้วกั๋น เออ อันนั้นแถมประเภทนึ่ง ปี๋ก่อนปี๋แล้วไปเนี่ย เข้าวสาไปได้สักเดือนป๋ายเนี่ย มีตุ๊เจ้าต๋นนึ่ง เดินลุกจากตางเมืองป๊าวมาวะ มาขอพักอาศัย ก็ถามว่า เออ แล้วต้านลุกไหนมา ลุกเมืองป๊าวมานะ แล้วตะคืนนอนไหน นอนขุนแจ๋ เออ มันมาตางลัดเลยลูก มาตางเมืองป๊าวขุนแจ๋เนี่ย คืนนี้จะขอพักตี้นี่สักคืน แล้วจะไปต่อแถม เออ ก็ถามไปถามมาเป๋นว่า บ่ฮู้ฟ้า บ่ฮู้ฟ้า ก่ำลังบวชเมื่อก่อนเข้าวสานั่น เออ มันก็เป๋นอันตราย เนี่ย อันตราย ศรัทธาญาติโยมเฮาก็อย่างว่าเนาะ บางทีก็เอ็นดู ก็มาบิณฑบาตอยู่นี่ เนี่ย ก็ใส่บาตรไป เออ แต่บ่ได้เข้าใจ๋ใส่ใจ๋เรื่องของกฎระเบียบหยังต่างๆ ของตางพระสงฆ์องค์สังฆเจ้า ก็เลยเข้าข่ายของก๋านสนับสนุนไปแหละกะเนาะ ก็เฮาเอ็นดูอะเนาะ ก็หังอุ้มบาตรมาขอข้าว บ่ใส่ก็ดูผางฮ้ายไปอะ ใส่ไปก็ตุ๊เจ้าจิดกม่วงย่าง ยังบ่ฮู้ยังว่านั่นกะ เออ บ่ตันได้ฮู้หยัง ก็เป๋นตี้น่าแปลกใจ๋อย่างนึ่งว่าเนาะ เออ วัดวาอารามตี้เปิ้นบวชนั่น เปิ้นจะได้ว่าป่อยออกไปได้อีกอะเนาะ บางทีก็อาจจะ ผมจะขออนุญาตลาไปแอ่วหาป้อหาแม่ อาจจะข้ออ้างอย่างอี้ฮู้ ก็บ่ได้ถามถี่ถามถ้วน เออ ก็หื้อพักไปแหคืนนึ่ง ลุกเจ๊ามาก็ไปตี้ไหนบ่ฮู้ กะวสาเดินธุดงค์วะ ผมเดินธุดงค์มาตางนี้อี้วะ อันนี้ก็ญาติโยมเฮาตังหลายก็ต้องเข้าใจ๋กั๋นหน้อย ตุ๊เจ้ามาเดินธุดงค์ยามก๋างวสานี่บ่ใจ้อะ บ่ใจ้ตี้อะ เออ เป๋นตุ๊เจ้าป๋อมอะเนาะ ตุ๊เจ้าก๋างวสาเปิ้นต้องหยุดกะ เมื่อธุดงค์ธุดงค์เนี่ยอย่างแถม นับได้นับอุปถัมภ์บำรุงดอก บางต๋นบางองค์นั่นแหกวสา อยู่วัดตั๋วเอง อยู่ดีบ่ว่าดี มีพฤติกรรมบ่เหมาะสม อยู่บ่ได้ อยู่กับเจ้าหมู่เจ้าฝูงบ่ได้ ไปอยู่ตี้อื่นตี้ไก๋ แหกวสาไป เออ ก๋านแหกวสาไปเนี่ยมันมีหั้นแถมอย่างเนาะ ถ้าอยู่บ่ได้แต๊ๆ ก็ไปก็ได้อยู่ เออ แต่ต้องไปเป๋นกิจจะลักษณะถูกต้องต๋ามพระธรรมวินัย เออ มีเหตุตี้จะต้องไป เออ แหกวสา แต่ถ้าส่วนตั๋วแล้วมันก็ต้องไป ถ้าจะไปก็ตวยไปด้วยกิจ ด้วยกิจ ด้วยอธิกรณ์ ด้วยอะหยังก็ นั้นมันมีความละเอียดตางด้านพระวินัย เปิ้นก็ได้ชี้แจ๋งเอาไว้อยู่ ในเรื่องของพระสงฆ์องค์สังฆเจ้าเนาะ สำหรับปี้น้องจาวบ้านเฮาก็ อันนั้นเปิ้นก็ต๋ามอัธยาศัยละ แต่ก็เป๋นตี้น่าเอามากึ๊ดแถมอย่างนึ่งเน่อ ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ยตังหลาย ในฤดูพรรษาเนี่ย เป๋นฤดูตี้พระสงฆ์องค์เจ้าเปิ้นหยุด หยุดเตสน์สันติ หยุดแอ่วหยุดจรเนาะ หยุดแอ่วหยุดจรอยู่ประจ๋ำกับวัดใดวัดนึ่ง ตางราชก๋านเปิ้นก็มีก๋านสำรวจตรวจตราด้วยนะ ว่าวัดนี้มีตุ๊เจ้าจ๋ำพรรษานี่กี่ต๋นกี่องค์เนี่ย ในพรรษานี่มีจื้อหยัง นามสกุลหยัง อยู่จั๊นหยัง อายุพรรษาเต้าใด เฮียนจบจั๊นหยัง เปิ้นมีบัญชีลู่ มีบัญชีอยู่ มีเณรกี่ต๋น มีตุ๊เจ้ากี่ต๋น มีแม่ชีกี่คน มีขะโยมกี่คนเนี่ย ในบัญชีของก๋านสำรวจประจ๋ำพรรษาเนี่ยนะ เนี่ย พระสงฆ์องค์เจ้าต้องอยู่ ถ้าบ่อยู่ บ่มีสังกัดอยู่แน่นอนน่ะ ตำรวจยับได้เลยเน่อ ถ้าตำรวจฟังอยู่ เนาะ ยับ นิมนต์ นิมนต์ไปหาเจ้าคณะพระสังฆาธิการวัดตี้ใก้ๆ กับสถานีตำรวจนั่นน่ะ วัดตี้มีเจ้าคณะตำบลอยู่ ขอนิมนต์เปิ้นไป ไปจาใดมาจาใดนี่นะ ถ้าอาตมาเดินธุดงค์น่ะก็ บางทีก็ยังว่าน่ะ บ่มีกฎบ่มีระเบียบหยัง เตสน์สัน เตสน์จรไปเลย หมู่นี้ก็ทำแล้ว ทำหื้อศาสนามัวหมองได้เหมือนกั๋น เฮาก็ต้องจ้วยกั๋นประคับประคอง ข้อเตือนจิตสะกิดใจ๋ในฤดูก๋านเข้าพรรษาก็มีอยู่ ตี้พระสงฆ์องค์เจ้าเปิ้นอยู่จ๋ำพรรษาก็เปื้อจะได้มีโอกาสได้ทบทวน ทบทวนอะหยัง ทบทวนไตรสิกขา ทบทวนไตรสิกขาก็คือสิกขาศึกษาสามประก๋าน ซึ่งเป๋นหัวใจ๋ของพระพุทธศาสนาเนี่ย จะได้มีโอกาสได้ทบทวน ทบทวนศึกษาสามประก๋านนี้มีหยัง ตี้เปิ้นเรียกว่าไตรสิกขาน่ะนะ ไตรสิกขา เอามาไตรทำแล้ว ตะกี้ไตรมาสนะ 3 เดือน บ่าเดี่ยวนี้ไตรสิกขา ก็สามศึกษา สามศึกษา ศึกษาสามอย่าง ไตรสิกขา สิกขาสาม สิกขาหรือว่าศึกษาเนี่ยอันเดียวกั๋น เพราะว่ามันเป๋น เก๊ามันเป๋นภาษาบาลีเนาะ สิกขา ตี้เฮาว่า เวรมณีสิกขาปะทังสมาธิยามินั่นนะ ก็อันเดียวกั๋นนั่นน่ะ อันนั้นเป๋นปัญจสิกขา เดี๋ยวจะมั่วทำแล้วเน่อญาติโยม ตุ๊ลุงเนี่ยมันชอบตะแลดตะแหลไปตางอื่นตางไก๋นะ ตี้ว่าไตรสิกขาตี้เป๋น ตี้มีโอกาส เปิดโอกาสหื้อพระสงฆ์องค์เจ้าตี้อยู่จ๋ำพรรษา ได้มีก๋านทบทวนกั๋น ก็คือ นึ่ง ศีลสิกขา ศีลสิกขา คือศึกษาทบทวน มาประเมินดูเนาะ ในฤดูเข้าพรรษาเนี่ย ตี้อยู่จ๋ำกับตี้กับตางเนี่ย ศีลสิกขา ก็คือเรื่องศีล เรื่องศีล เรื่องข้อระเบียบกฎบัญญัติ ข้อห้าม ข้ออนุญาตต่างๆ ตี้พระพุทธองค์ได้ตั้งเป๋นกฎเป๋นเก๋ณฑ์เอาไว้ เฮาก็จะได้มาทบทวนว่า ในตั้งแต่ออกพรรษาตี้ตะก่อนเดือน ปี๋ตี้แล้วมานั่นน่ะ เฮาตะลอนมานี่ มาเถิงบ่าเดี่ยวนี้จะเข้าพรรษาแถมแล้ว เข้าอยู่ประจ๋ำ อยู่ประจ๋ำตี้วัดใดวัดนึ่ง ก็จะได้มาทบทวนศีลสิกขา เรื่องศีล เรื่องกฎ เรื่องระเบียบ ขนบธรรมเนียมจารีต ฮีตฮอยต่างๆ เหล่านี้ล้วนเป๋นศีลลูก เป๋นศีลสิกขา ศีลสิกขา คือตี้เปิ้นรวมกั๋นง่ายๆ ก็คือข้อห้ามอย่างนึ่ง ข้ออนุญาตอย่างนึ่งเนี่ย อันนี้เป๋นศีล จะได้มาทบทวน ข้อห้ามเฮาได้ล่วงละเมิดอันใดไปพ่อง เริ่มล่วงละเมิดข้อห้ามอะหยังพ่องนี่นะเนาะ เฮาล่วงละเมิดไปแล้ว ตี้ผ่านมานั่นน่ะ 1 ปี๋ตี้ผ่านมานี่ มีข้อใดตี้จาวบ้านจาวจองตี้เปิ้นหันบ่สมควร ได้ตำหนิติเตียนก็ดี ได้ทักท้วงก็ดี ทักท้วงศีลาจารวัตร ขนบธรรมเนียมจารีตฮีตฮอยต่างๆ บางทีเฮาเป๋นพระสงฆ์องค์เจ้านี่ เข้าหน้ามาใหม่นี่ แต่ก่อนนี่เปิ้นว่าผู้ตี้จะออกไปอยู่ต่างถิ่นต่างตี้ได้นี่ ตุ๊เจ้าต๋นนั้นต้องอยู่กับพระอุปัชฌาย์ครูบาอาจ๋ารย์อย่างน้อย 5 ปี๋ก่อนลูก เถิงจะไปออกไปตางนอกตางป่าง ไปอยู่ตี้อื่นตี้ไก๋ได้นะ อู้ง่ายๆ ว่าจะไปเป๋นเจ้าอาวาสก็ดี หรือว่าจะไปเป๋นผู้นำชุมชนในท้องถิ่นใดก็ดีเนี่ย อายุพรรษาอย่างน้อยต้อง 5 ปี๋ อยู่กับครูบาอาจ๋ารย์ บางต๋นบางองค์บ่ใจ้ว่า 5 ปี๋จะออกไปได้นะ 5 ปี๋นี่ต้อง ศีลสมาธิปัญญานี่ต้อง อย่างน้อยๆ ก็ต้องเอาตั๋วรอดได้อะเนาะ ครูบาอาจ๋ารย์เปิ้นพิจารณาแล้วว่า เอาตั๋วรอดได้แล้วบ่ ก็ตั้งดีป่อยก็ป่อย แต่มาเถิงสมัยปัจจุบันนี่ญาติโยมตังหลาย ข้อนี้นี่มันก็นักแก่อยู่นะ พระสงฆ์องค์เจ้าตี้อยู่วัดอยู่วานี่ บางต๋นบางองค์นี่ก่ำลังบวชปี๋นี้นี่ จาวบ้านก็ขอเอาเป๋นเจ้าอาวาสแต๊แล้ว ขอเป๋นเจ้าอาวาสเฝ้าวัดนี่เต๊อะนะ มันบ่มีใผตี้จะมาเฝ้าวัดเฝ้าวา ก็เลยขอเอาคนเฒ่าคนแก่พ่อง ขอเอาป้อน้อยป้อหนานพ่อง มาบวชมาสงฆ์ก็อยู่เฝ้าวัดเฝ้าวา แล้วก็บางทีก็เอาพระภิกษุ เอาสามเณรตี้มีอายุวรรษาพอสมควรก็อย่างน้อยก็ 20 ปี๋ อุปสมบทเป๋นพระสงฆ์องค์เจ้าอยู่ในวัดในวา ก็ขอถือโอกาสนิมนต์เป๋นผู้นำในวัดนั้นเหีย ก็เป๋นเจ้าอาวาสไปโดยปริยาย อยู่หลายขวบหลายปี๋เขาก็เป๋นเจ้าอาวาสไป อันตี้ได้เกยบวชเป๋นพระเป๋นเณรมาตั้งแต่เล็กแต่น้อย พอมาเป๋นตุ๊เจ้านี่ก็ยังแควนน้อย เถิงแม้ว่าจะบ่ได้อยู่กับอุปัชฌาย์ครูบาอาจ๋ารย์ 5 ปี๋ 10 ปี๋ ออกมาเป๋นเจ้าอาวาสนี่นะ ก็ยังแควนอยู่น้อยตี้ว่าได้ศึกษาเล่าเรียนนักธรรมบาลี ได้ศึกษาเล่าเรียนเรื่องศีลาจารวัตรอะหยังมาอยู่พ่อง ก็ยังแควนอยู่น้อย แต่ว่าตี้จะหนักไปกว่านั้นก็คือผู้ตี้มาบวชเนาะ มาบวชเมื่อใหญ่ เมื่อเฒ่า เมื่อแก่ เมื่อใหญ่แล้วเนี่ย อันนี้พื้นฐานก็บ่ได้เฮียม บ่ได้ฮ่ำ บ่ได้เฮียนมาเนาะ นักธรรมก็บ่ได้เฮียน ครูบาอาจ๋ารย์ก็บ่ได้อยู่ตวยใผ บวชแล้วก็ไปอยู่วัด ศรัทธาญาติโยมก็ขออยู่วัดหั้นน่ะ แล้วก็ก๋านบวชนั้นบางทีก็บวชหยังอ่ะ บวชเปื้อหลบพยาธิพ่องกา บวชเปื้อแก้บนพ่องกา บวชเปื้อจะทดแทนอะหยังต่ออะหยังอ่ะ พอบวชไป มัน พระพุทธศาสนานี่อยู่ไปก็หื้อบุญหื้อคุณ ปอตี้จะอยู่ได้ ทีแรกก็ตั้งใจ๋จะบวชสัก 7 วัน พอเถิง 7 วัน ยังอยู่ได้อยู่นี่ ก็เอาแหม บวชไปแหมเดือน อยู่เดือน ไหนๆ ก็ได้เดือนแล้วก็หื้อมันอยู่หื้อวรรษาไป ศรัทธาจาวบ้านก็ขอหื้ออยู่หื้อวรรษา ก็อยู่ไปกิ๋นไป โผดศรัทธาญาติโยมปั๋นปอนยถาสัพพี ฝึกเตสน์น้ำเตสน์ธรรมได้ก็เตสน์น้ำเตสน์ธรรมไปหื้อศรัทธาญาติโยมตังหลาย เตสน์ธรรมก็ถูกพ่องบ่ถูกพ่อง บ่ถูกหลาย ทำนองก็บ่ใจ้ บ่ใจ้ บ่ใจ้ บ่แม่นเหีย ทำนองเอาคนเดียวเนาะ อย่างหมู่ว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อย่าง แทนตี้จะไปฮ่ำไปเฮียนเอาทำนองจากครูบาอาจ๋ารย์ตี้เปิ้นฮู้เปิ้นเข้าใจ๋ ตี้เปิ้นได้ศึกษาเล่าเรียนมา บ่เอา นี่ มีทิฐิ ป๋ายบ่ปอ เวลาไปแนะนำศรัทธาญาติโยมหยังก็ เอาความฮู้ของส่วนตั๋วตี้เกยเป๋นจาวบ้านฮู้มาอย่างใด มีความเข้าใจ๋อย่างใด ก็เอาความเข้าใจ๋นั้นออกมา บ่ได้อาศัยหลักศีลหลักธรรมในตางพระพุทธศาสนา เนี่ย บ่ได้ศึกษาน้ำธรรมกำสอน เป๋นนักธรรมจั้นตรี จั้นโท จั้นเอก แต่ก็โดยความเป๋นห่วงพระพุทธศาสนา เป๋นห่วงศาสนสมบัติ วัดวาอารามจะบ่มีใผผ่อกอยดูแล ก็เลยเป๋นตุ๊เจ้าอยู่กับวัดนั้น แต่ถ้าเป๋นตุ๊เจ้าอยู่กับวัดนั้น สำนึกได้ว่า เออ เฮามาบวชเมื่อแก่เมื่อเฒ่า บ่ได้ฮ่ำได้เฮียน ก็ไปเปิ้งปะครูบาอาจ๋ารย์ อันนี้ก็ดีอยู่ แต่ว่าบางคนก็บวชเมื่อแก่เมื่อเฒ่าเมื่อชรา ป๋ายบ่ปอก็มีทิฐิมานะ ทิฐิคนเฒ่านี่เปิ้นจั่งว่านะ บ่ได้ไปศึกษามาหยังกับใผ กึ๊ดใจ๋เอาคนเดียว เกยอยู่ก็เป๋นคนบ้าน กึ๊ดอย่างใด เยียะอย่างใด ทำอย่างใด บางทีก็เอาความเจื้อ เอาจริตนิสัยตี้เกยเป๋นคนบ้านมาอย่างใด เอามาเป๋นข้อแนะนำสั่งสอน ศรัทธาญาติโยมผู้ตี้เปิ้นบ่ได้เข้าวัดเข้าวามา บ่ได้ไปแอ่ว บ่ได้ไปฮู้ไปหันตี้ไหน ก็ว่า เออ เปิ้นสอนดีลูกเนี่ย ก็ก๋านสั่งก๋านสอนก็อย่างว่าน่ะเนาะ บางทีก็นอกรีตนอกฮอย นอกศีลนอกธรรม แต่มันเปิงใจ๋อะ มันถูกใจ๋จาวบ้านอะ จาวบ้านก็ชอบเนี่ย ทั้งๆ ตี้บางทีก็นอกศีลนอกธรรม นอกจารีตฮีตฮอย นอกระเบียบของตางคณะสงฆ์ไป ป๋ายบ่ปอยังใจ๊กำป่ากำคุ้มออกมานะ มันเรื่องของกฎระเบียบของเปิ้น เฮาบ่เยียะหื้อย่างเนี่ย เฮาอยู่วัดเฮาเพ่ง เฮาบ่ไปรบกวนใผเนี่ย เฮาบ่ไปเยียะหยัง เฮาบ่ไปผิดเขาลูกเนี่ย เอากำป่ากำคุ้มออกมา จาวบ้านจาวจองตี้มีหัวเอียงไปตางนั้น เออ แต๊ตุ๊ แต๊ตุ๊ลุงเนี่ย เออ ไปกั๋นใหญ่แล้วกำนั้น เออ เข้าคู่เข้าคุ้มไปติ๊กๆ นี่นะ อันเนี้ยเปิ้นเถิงว่า หื้อจ๋ำพรรษา ในฤดูกาล ในฤดู ในเทศกาลจ๋ำพรรษานี่มีความจ๋ำเป๋นอยู่อย่างนึ่งเนาะ ตี้จะต้องไปทบทวนสิกขาบท ตี้เรียกว่าศีลสิกขานี่นะ เปิ้นไปทบทวนกั๋นในอุโบสถ เปิ้นลงอุโบสถกั๋นลูก ตุ๊เจ้านี่ เถิงวัน 15 ค่ำ 14 ค่ำ เปิ้นเรียกว่าเดือนดับเดือนเป็งนี่นะ อเถิงเดือนดับเดือนเป็งมา ตุ๊เจ้าทุกต๋นในวัดทุกวัด จะต้องไปรวมกั๋นฟังพระปาฏิโมกข์ ในวัดใดวัดนึ่งตี้ก๋ำหนดกั๋นเนาะ บางทีก็บางต๋ำบลก็ถือเอาวัดนั้น วัดเดียวนั้นน่ะ ตลอดพรรษา ตลอดแล้ง ตลอดปี๋ บ่ย้ายไปไหน แต่บางต๋ำบล บางท้องถิ่น ก๋านลงอุโบสถก็ยักย้ายไป วันอุโบสถนี้ลงฟังพระปาฏิโมกข์ ฟังพระปาฏิโมกข์ก็เป๋นก๋านทบทวนศีลน่ะนะ ทบทวนศีลสิกขาของพระภิกษุเนี่ย เป๋นก๋านทบทวน แล้วก็จะได้ฟังโอวาทจากพระผู้ใหญ่ตี้เป๋นประธานสงฆ์ในอุโบสถนั้น ศีลาจารวัตรอันใดตี้มันบ่เหมาะบ่สม ก็จะได้เอาไปอู้ไปเอ่ยกั๋นในอุโบสถนั้น จะได้ทักท้วงทักติงกั๋น เนี่ย เปิ้นเรียกว่าหื้อมีก๋านเข้าพรรษา พระสงฆ์องค์เจ้าก็จะได้ไปประชุมจุมนุมกั๋นในอุโบสถในวันเดือนดับเดือนเป็งเนาะ บางท้องถิ่นก็มีก๋านเปลี่ยนกั๋น ย้ายตี้ลงอุโบสถ เพราะว่าสมัยนี้นี่ แต่ละวัดนี่ส่วนมากจะเป๋นวัดตี้เป๋นพัทธสีมา เป๋นวัดตี้มีวิสุงคามสีมาแล้วหมดเนาะ บางทีก็มีสร้างอุโบสถขึ้นมา แล้วก็มีก๋านผูกพัทธสีมาเป๋นตี้เรียบร้อย พร้อมตี้จะกระทำสังฆกรรมได้ ก็นิมนต์พระสงฆ์องค์เจ้ามาทำสังฆกรรมกั๋นในอุโบสถของวัดนั้นๆ บางวัดก็บ่มีก๋านสร้างอุโบสถ แต่มีพัทธสีมา ก็ไปฝังพัทธสีมาแหวดวิหาร ก็ถือเอาวิหารนั้นน่ะเป๋นอุโบสถไปในตั๋ว เพราะวิหารนั้นมีสีมานิมิตฝังแล้ว ผูกไว้แล้ว พร้อมตี้จะทำสังฆกรรมได้ ก็เวียนกั๋น อุโบสถ วันพระนี้ วันเดือนดับนี้ไปวัดนั้น วันเดือนเป็งนานี่ไปวัดถ้วนสอง วันเดือนดับไปวัดถ้วนสาม เนี่ย เวียนกั๋นไป จ๋นครบค่อยแล้วก็ปิ๊กมาตี้เก่า มาออกพรรษา ปวารณากั๋นตี้วัดเก่าวัดเดิม ก็คือวัดตี้ได้ลงอุโบสถครั้งแรกนั่นแหละ มาเถิงก็จะได้ปวารณากั๋น กำว่าปวารณานี่ก็คือ เป๋นก๋านเปิดโอกาสมอบเนื้อมอบตั๋วหื้อแก่ตุ๊เจ้าต๋นอื่นลูก ในฐานะตี้เฮาเป๋นผู้ลงอุโบสถร่วมกั๋น เปิ้นเรียกว่ามีศีลสามัญญตา พระสงฆ์องค์สังฆเจ้าตี้ลงอุโบสถตวยกั๋นนั้น จะบวชหนุ่มบวชน้อย บวชแก่ บวชเฒ่า บวชเมื่อใด จะมีอายุกี่ปี๋ จะมีพรรษากี่พรรษา เมื่อเข้าไปในอุโบสถแล้วจะต้องมีก๋านแสดงอาบัติ เมื่อแสดงอาบัติแล้วก็ตั้งใจ๋ฟังพระปาฏิโมกข์ ไหว้พระสวดมนต์เสร็จแล้วก็ฟังพระปาฏิโมกข์ จบแล้วก็ฟังโอวาทของผู้เป๋นประธานสงฆ์ ในขณะนั้นเปิ้นเรียกว่าเป๋นผู้ตี้มีศีลเสมอกั๋น คือมีก๋านทบทวนศีลแล้ว ศีลเสมอกั๋น ตุ๊เจ้านี่เปิ้นก็มีศีล 227 ศีล 227 นี่เปิ้นเรียกว่าศีลสามัญญตา มีศีลเสมอกั๋น แล้วก็มีทิฏฐิสามัญญตา มีความคิดความเห็นเป๋นไปในทิศทางเดียวกั๋น มีความคิดความเห็นเป๋นอันนึ่งอันเดียวกั๋น มีเสมอสม่ำเสมอกั๋น บ่เหลื่อมล้ำบ่ต่ำสูงไปกว่ากั๋น บ่มีทิฏฐิมานะ มีก๋านปวารณาวันออกพรรษาก็คือประกาศเปิดตั๋วเปิดใจ๋ เปิดใจ๋ ว่า ท่านพระคุณเจ้าตังหลายตี้จ๋ำพรรษาตวยกั๋นนี่ก็ดี หรือว่าพระคุณเจ้าตี้อยู่ตี้อื่นตี้ไก๋ก็ดี จะเป๋นต๋นหนุ่มกว่าผมก็ต๋าม จะเป๋นต๋นแก่กว่าข้าผมก็ต๋าม ถ้าหากว่าท่านพระคุณเจ้าหันว่ากระผมนี่ได้กระทำในสิ่งใดสิ่งนึ่ง อันบ่เหมาะบ่ควรบ่ถูกบ่ต้องต๋ามพระธรรมวินัย ต๋ามจารีตประเพณี พลั้งเผลอไปด้วยเจตนาบ่เจตนา ฮู้ก็ดีบ่ฮู้ก็ดี ก็ขอหื้อท่านพระคุณเจ้าตี้มีศีลเสมอกั๋นนี่ ได้บอกได้กล่าวได้ตักได้เตื๋อน กระผมจะขอยอมฮับเอากำตักเตื๋อนของท่านนั้น โดยความเต๋มอกเต๋มใจ๋ อันนี้เปิ้นเรียกว่าปวารณา ออกพรรษา ปวารณาซึ่งกั๋นและกั๋น เนี่ย เทศกาลของคนเฮา ของพระสงฆ์องค์เจ้าเฮา มีก๋านทบทวนศีละ เอ้ย มีก๋านทบทวนศีลสิกขา มีก๋านทบทวนจิตตสิกขา จิตตสิกขาก็คือก๋านทำจิตทำใจ๋ ทำสมาธิกรรมฐาน เจริญวิปัสสนาสมถะ แต่ละวันแต่ละคืนหลังจากตี้เที่ยวตะลอนตะลอนมาแล้ว จิตใจ๋ไปฮับอารมณ์ต่างๆ เข้ามา อารมณ์ดีพ่อง อารมณ์บ่ดีพ่อง อารมณ์ปานก๋างพ่อง เยียะหื้อใจ๋ฟุ้งซ่าน เยียะหื้อใจ๋หนิมเตี้ยงมั่น อันใดอันนึ่ง ก็ได้มาทบทวนสมาธิตี้ตั๋วเองได้กระทำบำเพ็ญ ในระหว่างตี้ออกตระเวนเที่ยวธุดงค์ก็ดี ไปศึกษา ไปหาประสบก๋ารณ์หยังต่างๆ ก็ดี เมื่อได้มาแล้วเอามาทบทวนในฤดูพรรษา จ๋ำพรรษาอยู่กับตี้กับตางอย่างนี้ อันนี้ก็ต้องได้ฮับฟังกำตักเตือนบอกกล่าว บางทีถ้าหากว่าเฮาพลั้งเผลอไป ทำบ่ถูก ทำบ่ถูกต้อง ในสายต๋าของผู้อื่นแล้วหันว่ามันบ่ถูก มันบ่ดี เฮาก็จะได้ยอมฮับ นำมาเป๋นข้อคิดปฏิบัติ อย่างนี้ ญาติโยมตังหลาย ทบทวนเนาะ เข้าพรรษาเป๋นก๋านทบทวน ทบทวนศีลสิกขา ทบทวนศีลของตน จิตตสิกขา ทบทวนจิตด้วยสมาธิ แนวทางสมถะและวิปัสสนา ทบทวนปัญญา ทบทวนปัญญาสิกขา ศีล สมาธิ ปัญญา ทบทวนปัญญาสิกขา ปัญญาตี้เฮาได้ฝึกฝน ได้ยินได้ฟังมา ปัญญาเกิดจากก๋านได้ไปฮู้ไปหัน จากประสบก๋ารณ์ตี้เฮาได้ไปออกแอ่วบ้านแอ่วเมือง ได้ปัญญามาก็จะได้เอามาทบทวน อันใดดี อันใดบ่ดี อันใดเป๋นโลกิยะปัญญา อันใดเป๋นโลกุตตรปัญญา ก็จะได้มาทบทวนในฤดูตี้เฮาจ๋ำพรรษาอยู่ ในเมื่อพระสงฆ์องค์สังฆเจ้าได้ระบบก๋านทบทวนศีล สมาธิ ปัญญา ศรัทธาญาติโยมตังหลายได้ทบทวนอะหยัง ก็หลักหัวใจ๋ของพระพุทธศาสนาก็มีอันนี้แหละ ศีล สมาธิ ปัญญา เฮาก็เอาอันนี้แหละมาเป๋นบททบทวน ในฤดูเทศกาลเข้าพรรษาเนี่ย วันพระวันศีล 7 วันไหนก็ไปวัดเหีย อย่างน้อยๆ ก็ 7 วันเนี่ยก็หยุด กิจก๋ารงานบางสิ่งบางอย่างตี้หยุดได้ ตี้มันบ่ใจ้งานราชก๋าน บ่ใจ้งานราชก๋าน บ่ใจ้งานฮับเหมา บ่ใจ้งานฮับจ้าง อันนี้ก็ต้องลองแต่งลองหยุดผ่อ ถ้าเป๋นงานราชก๋าน งานฮับเหมา งานฮับจ้าง อันนั้นก็ต้องปลีกเวลาไป ไปวัดไปวา ไปหื้อมันได้ อย่างในเดือนกรกฎานี่ วันพระวันศีลตรงกับวันติ๊ดนี่เนาะ โอ้ ทั้งตลอดทั้งเดือนก้าเนี่ย หันในปฏิทินกำนังแวบๆ ไปตางใด โอ้โห หายแซบ ดูเหมือนจะเป๋นวันติ๊ด ก็มีโอกาสตี้ข้าราชก๋าน หมู่ตี้เปิ้นทำงานหยุดวันติ๊ดอะเนาะ จะได้ไปวัดไปวากั๋น ครับ เฮาก็ต้องไปน่ะ ไปทบทวน อย่างน้อยๆ ก็มาเจ๊าไปวัด ไปทบทวนศีลน่ะเนาะ มายังภันเต วิสุง วิสุง รักขณัตถายะเนี่ย ว่าไปเต๊อะ ทบทวนไป อย่างน้อยๆ ก็จะได้สำเนียกสำนึกว่า วันนี้วันศีลลู วันนี้วันศีลละ ก็ได้สำเนียกสำนึกฮู้ไว้ว่าวันนี้วันศีล ก็ยังดีอะนะ มีความกึ๊ดอยู่ว่าเป๋นวันศีล วันพระวันศีล ก็เนี่ยเป๋นก๋านทบทวนน่ะนะ แล้วก็ต๋อนก๋างวันก็มีก๋านไปฟังเทศน์ฟังธรรม เป๋นฟังเทศน์ฟังธรรมนี่ก็เปื้อจะหื้อเกิดปัญญานะ มีศีล มีสมาธิ สมาธิก็คือความตั้งอกตั้งใจ๋แน่วแน่ ความตั้งใจ๋ลูกเป๋นสมาธิ บ่ใจ้ความสงบนะ ความสงบนั้นเป๋นอุปสมะ สมาธิคือความตั้งอกตั้งใจ๋ ความแน่วแน่ตั้งมั่น ว่าวันพูกเนี่ย ว่าวันพูกเนี่ย เฮาจะไปวัดไปวา จะไปใส่ขันข้าวตอกดอกไม้ ในขณะตี้ไปเถิงก็ไปใส่ขันดอก ขันดอกขันแก้วตังสาม ยกขัน ยกดอกขึ้นมาเหนือหัว แล้วก็วางลงไปขัน แจ่งตี้นึ่ง อะระหัง แจ่งตี้สอง ปัจจัตตัง แจ่งตี้สาม ยะทิทัง ว่ากั๋นไป กำใส่ขันแก้วตังสาม เปิ้นก็ตึงมี บ่ฮู้ก็ไปถามคนเฒ่าคนแก่เปิ้น คนเฒ่าคนแก่ยังบ่ฮู้ก็ไปถามพระสงฆ์องค์เจ้าปู้น พระสงฆ์องค์เจ้ายังบ่ฮู้ก็ต้องไปถามลุงกูอะ ลุงกูนั้นฮู้หมดอะ กำใส่ขันแก้วตังสามว่าจาใดอีกอะ ลุงกู ถามหน่อย ถามหน่อย โอ้ ญาติโยมตังหลาย ว่าไปว่ามา เดี๋ยวนี้ดีบ่ดี ตุ๊ลุงแก้วจะบ่ได้เตศน์ธรรมแล้วนู่นนี่ โอ้ ตุ๊ลุงแก้ว ญาติโยมตังหลาย อ่ะ ฝากข้อกึ๊ดเตื๋อนจิตไว้เนาะ เทศกาลเข้าพรรษามาละ ก็ไปทบทวนกั๋นเหียเน่อ ทบทวนอะหยัง ทบทวนศีล ทบทวนสมาธิ ทบทวนปัญญา ตี้เฮาได้ศึกษาเล่าเรียนมา ได้ยินได้ฟังมา เข้าใจ๋มากน้อยเพียงใด บ่เข้าใจ๋ก็ไปศึกษาหื้อมันเข้าใจ๋เหีย ในเทศกาลเข้าพรรษานี่แหละ วันพระวันศีลไปก็ไปผ่อ ก่อนตี้ตุ๊ลุงแก้วจะได้เตศน์น้ำเตศน์ธรรมนี่ก็ขอสุมาอภัยกับญาติโยมบางผู้บางท่านเน่อ แล้วก็ขอญาติโยมบางผู้บางท่านก็ขอโอกาสขอเวลา จะได้แผ่เมตต๋า จะได้อนุโมทนาชื่นชมยินดีกับญาติโยมแถมท่านนึ่ง หลายๆ ท่านเนาะ ตี้เปิ้นมีโอกาสได้ทำบุญสุนตานกับหมู่เฮาตังหลาย อันนั้นก็คือผู้ตี้มีจิตเจตนาบริจาคเป๋นก้าน้ำก้าไฟ ก้าบำรุงอินเทอร์เน็ต แล้วก็บำรุงอะหยังต่างๆ เนี่ย อีกเต๊อะ ขออนุญาตกับเจ้าของสถานีทุกๆ สถานีเน่อ จะอ่านรายนามผู้บริจาคก่อนเน่อ จะบ่บอกจ๋ำนวนเน่อ ก็เดี๋ยวก็เปิ้นฮอมมา เปิ้นจะน้อยอกน้อยใจ๋ บางคนก็บ่ใจ้น้อยอกน้อยใจ๋ ฮอมไปเต๊อะ อ่านก็ได้ บ่อ่านก็ได้ บางคนก็ เอ๊ะ เฮาฮอมไปแล้ว ตุ๊ลุงเปิ้นยังหายแซบหาเหีย ก็อ่านไปเหียเนาะ เตวบุตรเตวดาจะได้อนุโมทนาตวย อันดับแรกนี่ก็มีแม่มอน แม่มอนอ้อยหวาน ถวายบำรุงก้าน้ำก้าไฟเนี่ย เปิ้นอยู่บ้านสันสลี แม่ม้อย แม่มอนอ้อยหวาน ฮับแล้วเน่อ บ้านสันก็ ฮะ บ้านสัน สันบ่ได้ก็เนี่ย บ้านศพหลี เออ ศพหลี ศพหลี ก็ว่าอ้อยหวานเนี่ยบ่เกยได้ยินนะ ตางสันสลีเนาะ เออ บ้านศพหลี สุมาเต๊อะเน่อ แม่มอนอ้อยหวาน อ้อยมันก็หวานเหมือนกั๋น ม่วนตุ๊ลุง อ้อยขมมีวะ ใช่ อ้อยตังเก้า อ้อยตังเก้าอะ อ้อยตังป๋ายบ่ใค่หวานเนาะ ตังป๋ายบ่หวาน เออ เออ อันนี้บ้านศพหลีเน่อ ศพหลีป่าสัก ศพหลีฮ่องกู่ ขออนุโมทนา ถัดมาหมายมีคุณสุทัศน์ คุณแน่งน้อย จำปาวัน อันนี้ร่วมบำรุงกัณฑ์เทศน์ ก็ขออนุโมทนา บ้านสามเข็ด บ้านสามเข็ดนะ ฝากตุ๊ลุงแก้วมาเน่อ อันนี้หมายมีป้อสนั่น แม่เฮือนมูล สะสม นี่ก็ถ้าจะบ้านสามเข็ดนะเนาะ เออ ขออนุโมทนา ป้อแก้ว แม่สม รู้งาน รู้ก็ว่ากู้ รู้ รู้งานสามเข็ด ขออนุโมทนา หมายมีคุณตุมมา สุยะน้อย อันนี้ก็สามเข็ดเหมือนกั๋น ก็ขออนุโมทนาเน่อ โอ้ ตุ๊ลุงไปสามเข็ดมาได้นี่ เปิ้นมาบวชวันนั้น อ๋อ เปิ้นมาบวชพระวันนั้น เปิ้นมาฝากหื้อฮ้ายฮอม ก็ขออนุโมทนา ยังบ่เสี้ยงเตื้อเน่อ มีแถม มีแม่หอม วงแก้ว บ้านนี่ไหนบ่ฮู้นี่ วงแก้วเนี่ย ถ้าบ่แม่ฮ้างก็ตังตงห้าอย่างนี้นี่ แม่ฮ้าง ตงห้า ปงทีวีอย่างนี้ แม่หอมก็แล้วกั๋นเนาะ วงแก้ว ร่วมทำบุญ ก้าน้ำก้าไฟมา ถัดมาหมายมีแม่เฮือนมูล อยู่สบาย อันนี้ก็ร่วมทำบุญเป๋นก้าน้ำก้าไฟ บ้านไหนไม่รู้ สามเข็ดกา ถัดมาหมายมีแม่กาบ ทาอุปรงค์ บ้านศรีเวียงทอง อันนี้ก็บำรุงก้าน้ำก้าไฟ ทำบุญตานไว้ไปหน้า สาธุ อันนี้ตะวาเนี่ยตุ๊ลุง ป้อหมออินทร์ แม่จงดี เชื้อกันทา อำเภอฝาง อันนี้ตะวา ฝากกัณฑ์เทศน์ตุ๊ลุงแก้วนี่ แล้วก็ฝากตุ๊ลุงดอย ยังว่าเอาไปปั๋นกั๋นเต๊อะเน่อวะตุ๊ลุง อยู่ในซองเนี่ย ต๋อนนี้มันโหเป๋นปึกไว้ ถ้าจะหลายเซาอยู่ตุ๊ลุง ปั๋นกั๋นเน่อไอ้นี่ อันจะได้เอาใส่ในกระเป๋าเหมือนกั๋นหมดอะ ปุ้น เถิงเวลามาก็เปิดไปจ่ายก้าอินเทอร์เน็ต เฮาจ่ายเหมาจ่ายเปิ้นเป๋นปี๋ตุ๊ลุง ครับ ต่อไปก็หมายมีป้อหนานดวงฤทธิ์ แม่สมหมายจักแก้ว อันนี้บ้านต้นเผิ้ง หมู่ 7 สำราญราษฎร์ ดอยสะเก็ดเนี่ย เดี๋ยวนี้ถามหาตุ๊ลุงแก้วอยู่นี่ บ้านต้นเผิ้ง หมู่ 7 สำราญราษฎร์ ต้นเผิ้ง หมู่ 7 เออ วันนั้นเปิ้นมาแอ่วกั๋นนะ หมู่ตี้เปิ้นมาแอ่วก็มี อันนี้ก็หมายมีคุณนางพัชยา ทรเทพ น้ำเพชร อันนี้บ้านหลังม่อน ดอยหล่อ อันนี้ฮอมกัณฑ์เทศน์มา นี่ก็ตะวาเน่อ ตะวาไป โอ้ ตะวาตุ๊ลุงแก้วบ่ไปม่วนขนาดนัก ขายกล้วยทอดไปมีวะ ตึงกล้วยทอด ตึงขนมครก ตึงน้ำหวาน ก็หวิดตุ๊ลุง วันหน้าต้องเอาไปนักกว่านั้นน่ะ ตะวานี่เขาละอ่อนขอเอาไปกล้วย เอากล้วยไปสักกี่หวี 17 18 หวีนี่ก้า มันเซาะซื้อบ่ได้ตุ๊ลุง กล้วยใต้วังนี่มันเขียม เขาขายคำสวนเลยนะตุ๊ลุง สมัยเนี้ย เออ ขายคำสวนเลย ยังกับขายเขียวนี่ ขายเหมาอะ ใผได้กล้วยไปเอาเต๊อะ สวนปุ้นเอี้ย ตัดกล้วยใส่รถ เอาสตางค์มาจ่ายบ้านเอี้ย ไปตันปุ้นว่า เฮาไปเซาะซื้อเอากล้วยดิบ กล้วยสุก เอามาขายตี้เปิ้นเอามาขายหื้อละอ่อนน่ะก่า ต๋ามหมู่บ้าน ต๋ามหมู่กาดนี่ ได้ 10 กว่าหวี ไปเซาะซื้อตางเจียงใหม่ก็มี อันนี้บ้านฝาง เออ ใผนี่ เออ บ้านอำเภอฝาง สงสัย เออ แม่บัวเขียว แม่บัวเขียวเจริญทรัพย์ แม่บัวเขียวเจริญทรัพย์ บ้านฝาง เปิ้นโทรมาหยังบ่ฮู้ จั่งเดี๋ยวอ่านนี่ก่อน นายวิชัย นางคำแปง ชัยชนะ ตานไหว้ไปหน้าปากตางสามัคคีดอยหล่อ สาธุอนุโมทนา เปิ้นถ้าจะว่าอ่านจ้าอี้ไปฮู้ ปอจะ 9 โมงละ ทำนั่นกี่โมง กี่นาที ชั่วโมงบ่เถิงก่ะ เถิง ก็มีป้อไล แม่บัว แม่บัวผินใจ วงแก้ว บ้านปากตางสามัคคี ม่อนฤๅษี พร้อมด้วยครอบครัว สาธุอนุโมทนาเนอะ ปี๋หน้าปะกั๋นนะ หมู่เฮาตังหลายเนี่ย ไปปะกั๋นตี้วัดฝายหิน วันตี้ 12 เดือนกรกฎาคม พ.ศ. 2546 ว่าตะวา 64 ปั๊มๆ เป๋อๆ อันนี้หมายมีคุณแม่ชูศรี สิทธิบาล พร้อมโดยครอบครัว บริจาคก้าน้ำก้าไฟ เต้าใดบ่ฮู้ หลายใบอยู่ก้า หมายมีแม่หลวงอมรรัตน์ ทองพลา บ้านเกาะ นี่ วันนั้นไปเตศน์ธรรมปุ้น เวียงกาหลง เปิ้นเอาฝากมา หมายมีแม่จันเทพแสง เนี่ย ถ้าจะบ้านเกาะเหมือนกั๋น อันนี้ก็ฟังอยู่ก้าเนาะ ฟังอยู่เน่อแม่จันเน่อ หมายมีแม่สุวรรณภาเนาะ คนสนิท บ้านเกาะ อันนี้ถ้าอ่านผิดขอสุมาเน่อ สุวรรณภา หมายมีนางสุพินใจเพ็ง อันนี้ก็บ้านเกาะ บ้านเกาะเนี่ยใจเพ็งว่ะ หนองยาวเนี่ยเพ็งใจอยู่นะ มันอย่างนี้นะ อันนี้แม่นางสุพินใจเพ็ง บ้านเกาะ วันนั้นหันไปตวย หันไปกับป้อกำนันต่อลูก ไปตวยกั๋น ไปปะกั๋นปุ้น หมายมีแม่มน วงศายะ พุทธนิมิต ทำน้ำ เอ้ย ก้าน้ำก้าไฟ แม่มน แม่มน วงศายะ พุทธนิมิต ก้าน้ำก้าไฟ อันนี้อุ้ยล่า วงศายะ บ้านดงหาดนาค ตี้ไหนบ่ฮู้เน่อ ดงหาดนาคตี้ไหนจ๊ะ จอมตอง จอมตองกะ ขอขอบคุณอนุโมทนาเน่อ ศรัทธาญาติโยมตังหลาย อันนี้เหรอ แม่มอน นี่แล้วไปละ รายก๋านต่างๆ หมู่นั้นก็ผ่านไปเนาะ อันนี้ผู้บริจาคร่วมก้าน้ำก้าไฟ อันนั้นลุงนี่มีหยังแหม โอ้ เอาไว้วันหน้าบ่ เดี๋ยวตุ๊ลุงจะเตศน์ธรรมบ่ตันจบ ยังแหมอยู่เน่อ ญาติโยมตังหลายขอสุมาอภัย อันนี้ก็ขอประกาศด่วนหน้อย อันนี้ก็คงจะฟังอยู่ ฟังลับเต๊อะเน่อ ขออนุโมทนากับคุณโยมแม่อำไพ แม่อำไพรินสุราช พร้อมด้วยครอบครัวเนาะ อันนี้เปิ้นก็เป๋นคนป่วยติดเตียงอยู่ ได้ยินได้ฟังน้ำธรรมกำสอนก็เป๋นสิ่งตี้ก๋ำลังอกก๋ำลังใจ๋ ได้ยินเปิ้นว่าเปิ้นจะสร้างพระธาตุศรีสองเมืองตี้ดอยนางแก้ว ก็กึ๊ดใจ๋ได้ ตั๋วเองก็ผ่านไปผ่านมาตลอด บ่าเดี่ยวนี้ผ่านไปผ่านมาบ่ได้ละ อยู่กับตี้ ก็เลยขอเป๋นเจ้าภาพร่วมสร้างพระธาตุศรีสองเมืองตวย เนื่องในโอกาสทำบุญวันเกิดวันนั้น ก็เป๋นจ๋ำนวนเงิน เฮาจะอ่านดีก็บ่อ่านดี 520 บอกเขาเปิ้นเถอะเนาะ บอกเปิ้น 520 บาทเน่อ ขอขอบคุณอนุโมทนาเน่อ แม่อำไพรินสุราช ได้ร่วมเป๋นเจ้าภาพสร้างพระธาตุศรีสองเมือง พระธาตุศรีสองเมืองนี่ตะวานี่ก็มีผู้บริจาคหลายท่านอยู่ อันนั้นก็รอฟังพระเดชพระคุณท่านพระครูเจ้าคณะอำเภอเน่อ เปิ้นจะประกาศรายจื้อหื้อฟัง ใผปะล่ำปะเหลือ ญาติโยมตี้ฝากมาฮอมสร้างพระธาตุศรีสองเมือง อันนี้ก็ดูเหมือนวันนั้นมีลายนึ่งนะ ใผฮู้จ๋ำบ่ได้ ลืมไปละ แล้วก็ถ้าใผจะฝากก็ฝากได้เน่อ ทุกวัดเน่อ ญาติโยมเน่อ วัดในอำเภอเวียงป่าเป้า อำเภอดอยสะเก็ด เพราะว่าเฮาอยู่สองอำเภอนี่มันเป๋นเจ้าภาพพระธาตุศรีสองเมืองนี่ อำเภอเวียงป่าเป้ากับอำเภอดอยสะเก็ด ขอถือโอกาสนี่ประชาสัมพันธ์เน่อ เฮาเป๋นอำเภอปี้อำเภอน้องกั๋น ยื้อวัดหัวกั๋นตึงอยู่ เนาะ จะได้สร้างพระธาตุสองดวง ดวงตี้นึ่งจำลองมาจากพระธาตุดอยสุเทพ เป๋นสัญลักษณ์ของเมืองเจียงใหม่ พระธาตุดวงตี้นึ่ง แหมดวงนึ่งจำลองมาจากพระธาตุดอยตุง เป๋นสัญลักษณ์ของเมืองเจียงฮาย เจียงฮายเจียงใหม่ของเมืองปี้เมืองน้อง เป๋นเมืองของป้อขุนเม็งรายมหาราช ถนนสายตี้จะผ่านไป ผ่านดอยนางแก้ว จากปากตางแม่สวย ไปเถิงสามแยก ไปเถิงสี่แยกสารเด็ก เจียงฮาย เอ้ย เจียงใหม่ ปากตางแม่สวยเจียงฮายไปเถิงสารเด็กเจียงใหม่ ถนนสายนี้มีจื้อว่าถนน 118 แล้วเปิ้นบ่าเดี่ยวนี้จะขอตั้งจื้อว่าถนนพญาเม็งราย นี่ ถนนพญาเม็งราย ต่อไปคงจะได้ติดป้ายถนนพญาเม็งรายเนี่ยเนาะ มันจะได้จ๋ำได้ง่าย แล้วก็มีสัญลักษณ์ก็คือพระธาตุศรีสองเมือง อยู่ตี้ดอยนางแก้วเป๋นศูนย์กลางของก๋านผ่านไปผ่านมา เอาละ ต่อไปจะบ่ได้เสียเวล่ำเวลาเน่อ 8 โมง 59 9 โมงกำแล้วกะ จะได้ฟังน้ำฟังธรรมจากตุ๊ลุงแก้ว ตุ๊ลุงแก้วธรรมดา นิมนต์ตุ๊ลุงเน่อ เปิด เหรอ ไมค์ตั๋วนั้นใจ๊ได้ก่อ เอา ว่าไป บ่ต้องตบมัน ก็ขอความผาสุกสวัสดี จงมีแก่บรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชน ป้ออุ๊ยแม่อุ๊ย ปู่ป้าน้าลุง ปี้บ่าวน้องบ่าว ปี้สาวน้องสาว ทุกผู้ทุกท่าน ตี้ก่ำลังฮับฟังรายก๋านธรรมะเปื้อนนอนดึก ในค่ำของคืนวันนี้ อาทิตย์ตี้แล้วก็บ่ได้มาปะกั๋นเนาะ อาจ๋ารย์แล้ว พอดีติดภารกิจเกี่ยวกับก๋านเข้าพรรษา ก็วันนี้ก็มาปะมาปบกั๋นในธรรมนางเก๊าฮ้านผูกตี้สี่ ก็วันนี้จะบ่อู้หยังนัก เวลามันก็น้อยเนาะ ก็จะขอเล่าหื้อสักหน้อยว่า ต๋อนตี้แล้วนี้ เจ้าโชติกุมารก็ได้อำลาจากพระฤๅษี เปื้อจะปิ๊กบ้านปิ๊กจองของตั๋วเก่า อยู่ฮ่ำเฮียนวิชาอาคมมาก็ 3 ปี๋ อยู่กับป้อฤๅษีมาเนาะ ป้อฤๅษีคนนี้เปิ้นพญาเจ้าเมืองเก่า แล้วก็มาอยู่ในป่าในดงนี่ก็เบื่อหน่ายสงสารก็หนีมาบวชเป๋นฤๅษี ได้ 807 เดือน 800 ปี๋กับ 7 เดือน ดู โอ้ อายุยืนเนาะ ก็เจ้าโชติกุมารก็ได้มาฮ่ำมาเฮียน มาปรนนิบัติปัดโป๋ ก็ได้วิชาอาคมหยังไป ก็ได้ธนูใจ๋อันวิเศษ ได้ค้อน ได้ไม้เต๊าวิเศษอันนึ่ง เก๊าจี้ต๋ายป๋ายจี้เป๋น อย่างเปิ้นว่าก่อนเนาะ เพราะฉะนั้นก็เดินเรื่องมาเถิง จ๋นกระทั่งมาเถิงสุดท้ายก็ได้มาปะมาปบกับยักษ์ผู้ตี้ได้ไล่ ได้แป๋งเป๋นงัวมานะ ได้มาปะมาปบกั๋น ก็เลยต่อสู้กั๋น ยักษ์สู้บ่ได้ ยักษ์โดนไม้เต๊าตังเก๊าจี้ต๋าย เนาะ พุทธเจ้าก็ เจ้าโชติกุมารก็ เออ ถ้ากูจะป่อยมันต๋าย กูก็จะเป๋นบาปเป๋นกรรม เลยเอาตังป๋ายจี้หื้อมันฟื้นขึ้นมา ยักษ์ต๋นนั้นก็สำนึกในบุญคุณ ว่าเจ้านี่เป๋นคนตี้มีน้ำจิตน้ำใจ๋ บ่ละบ่